바다는 무한하고 신비로운 존재로 꿈속에서 다양한 형태로 등장하여 꿈을 꾸는 사람의 감정과 심리 상태를 반영합니다. 바다 꿈은 매우 다양한 의미를 담고 있으며 꿈에서의 바다의 상태와 행동에 따라 그 해석이 크게 달라집니다. 바다는 우리의 무의식과 깊은 감정 그리고 인생의 여정을 상징하며 때로는 두려움과 불안 때로는 자유와 평온함을 나타냅니다. 이 영상에서는 바다 꿈을 꾸는 이유와 다양한 꿈의 몽을 살펴보고 실제 사례를 통해 꿈의 의미를 구체적으로 이해해 보겠습니다. 바다 꿈은 바다의 상태와 행동에 따라 다르게 해석될 수 있습니다. 바다가 잔잔한지 폭풍우가 치고 있는지 바다에서 헤엄치고 있는지 등 상황에 따라 꿈이 의미하는 바가 달라질 수 있습니다. 아래는 바다 꿈의 주요 상징과 그 해석을 구체적으로 설명한 내용입니다. 잔잔한 바다는 마음의 평온함과 안정감을 상징합니다. 이 꿈은 현재의 삶이 안정적이고 감정적으로도 평온한 상태를 나타냅니다. 잔잔한 바다는 인생의 흐름이 순조롭고 큰 걱정이나 두려움 없이 생활하고 있음을 시사합니다. 이는 마음의 평화와 조화를 나타내며 개인이 현재 삶에서 균형을 잘 유지하고 있음을 보여줍니다. 폭풍우가 치는 바다 꿈은 불안과 두려움을 상징합니다. 이는 삶에서 겪고 있는 어려움이나 위기를 반영하며 현재 상황에서 큰 스트레스나 감정적인 혼란을 느끼고 있음을 나타냅니다. 폭풍우 치는 바다는 자신의 감정이 통제되지 않고 상황이 자신의 의도대로 흘러가지 않음을 나타낼 수 있습니다. 이는 예기치 않은 문제나 갈등이 발생할 수 있음을 경고하는 꿈이기도 합니다. 깊고 어두운 바다는 무의식의 깊은 곳에 있는 두려움과 불안을 나타냅니다. 이 꿈은 해결되지 않은 문제나 억압된 감정이 있음을 시사할 수 있습니다. 깊고 어두운 바다는 그 속을 알 수 없고 두려움을 자아내는 미지의 세계를 상징하기 때문에 꿈을 꾸는 사람이 자신의 감정을 직면하지 못하고 있거나 두려움을 회피하고 있음을 나타낼 수 있습니다. 맑고 푸른 바다는 긍정적이고 희망찬 미래를 상징합니다. 이 꿈은 꿈을 꾸는 사람의 상태가 밝고 명료하며 삶에 대한 긍정적인 태도를 가지고 있음을 나타냅니다. 맑은 바다는 감정적으로도 안정된 상태를 보여주며 자신의 길을 명확하게 볼 수 있는 상황임을 시사합니다. 이는 새로운 시작이나 긍정적인 변화를 예고하는 좋은 징조의 꿈으로 해석될 수 있습니다. 바다에서 헤엄치는 꿈은 자신의 감정을 자유롭게 탐험하고 있음을 나타냅니다. 이는 감정적으로 풍요로운 상태를 나타내며 자신의 삶에서 도전적인 태도를 가지고 있음을 보여줍니다. 바다에서 헤엄치는 꿈은 자신의 내면의 감정과 직면하고 그것을 다루는데 두려움이 없다는 긍정적인 의미를 지닙니다. 바다에 빠지는 꿈은 무력감과 불안감을 상징합니다. 이 꿈은 현재의 상황에서 벗어나기 어렵고 자신의 감정이나 문제에 압도당하고 있음을 나타낼 수 있습니다. 이는 자아의 통제력을 상실한 상태를 의미하며 어려운 상황에서 도움을 필요로 할 수 있음을 시사합니다. 바다에 빠지는 꿈은 감정적 압박이나 부담이 심할 때 자주 나타납니다. 바다에서 물고기를 잡는 꿈은 새로운 기회나 성과를 얻는 것을 상징합니다. 이는 꿈을 꾸는 사람이 자신의 노력과 인내 끝에 중요한 결과를 얻거나 인생의 중요한 순간을 맞이할 준비가 되어 있음을 나타냅니다. 물고기는 행운과 번영을 상징하기 때문에 이 꿈은 긍정적인 변화를 예고하는 좋은 징조로 여겨질 수 있습니다. 바다는 무의식을 상징하는 대표적인 요소로 꿈을 꾸는 사람의 깊은 감정과 억압된 감정을 드러냅니다. 이는 개인이 직면하지 못한 두려움이나 불안을 반영하며 감정적인 정화가 필요하다는 신호일 수 있습니다. 바다 꿈은 내면의 감정 상태를 명확하게 드러내어 자신을 이해하고 감정적인 갈등을 해결할 필요성을 느끼게 합니다. 바다의 상태는 꿈을 꾸는 사람의 감정 상태와 밀접하게 연결되어 있습니다. 잔잔한 바다는 평온한 감정을, 폭풍 우치는 바다는 혼란스러운 감정을 나타내며, 이는 개인이 현재 겪고 있는 감정의 흐름을 보여줍니다. 바다 꿈은 감정이 어떻게 변화하고 있는지, 그리고 그것이 자신의 삶에 어떤 영향을 미치고 있는지 알리는 중요한 신호로 작용할 수 있습니다. 바다는 인생의 여정과 도전을 상징하며, 꿈 속에서 바다를 만나는 것은 새로운 도전이나 변화를 의미할 수 있습니다. 이는 새로운 기회와 가능성을 탐색하는 과정에서 나타날 수 있으며, 자신의 인생 방향에 대한 고민과 불안을 드러내기도 합니다. 바다 꿈은 자신의 목표를 설정하고, 그 목표를 이루기 위해 필요한 용기와 결단력을 상기시키는 역할을 합니다. 사례 1. 폭풍 우치는 바다 꿈 한 여성이 직장에서 과도한 업무로 인해 스트레스를 받고 있는 상황에서 폭풍 우치는 바다 꿈을 꾸었습니다. 그녀는 꿈 속에서 바다의 강한 파도에 휩쓸려갈 것 같은 두려움을 느꼈고, 이는 현실에서의 압박감을 반영한 것이었습니다. 그녀는 이 꿈을 통해 자신의 감정 상태를 인식하고, 직장 내에서의 스트레스를 줄이기 위한 방안을 고민하게 되었습니다. 사례 2. 맑고 푸른 바다에서 헤엄치는 꿈 한 남성은 최근 큰 프로젝트를 성공적으로 마친 후, 맑고 푸른 바다에서 자유롭게 헤엄치는 꿈을 꾸었습니다. 이 꿈은 그의 감정 상태가 매우 긍정적이고, 성취감을 느끼고 있음을 나타냈습니다. 그는 이 꿈을 통해 자신의 노력과 성과를 인정받았다는 느낌을 받았으며, 앞으로도 더 큰 도전에 나설 용기를 얻었습니다. 사례 3. 바다에 빠지는 꿈 한 학생은 시험 준비가 부족하다고 느끼던 시기에 바다에 빠지는 꿈을 꾸었습니다. 그는 꿈 속에서 물에 빠져 허우적거리는 자신을 보며, 큰 불안감과 무력감을 느꼈습니다. 이 꿈은 그의 두려움과 압박감을 그대로 반영한 것으로, 그는 이를 계기로 시험 준비에 더 집중하고 자신감을 키우기 위해 노력하기로 결심했습니다. 사례 4. 바다에서 물고기를 잡는 꿈 한 사업가는 새로운 비즈니스 기회를 잡기 위해 노력하던 중 바다에서 큰 물고기를 잡는 꿈을 꾸었습니다. 이 꿈은 그의 노력과 인내가 결실을 맺을 것이라는 긍정적인 신호로 해석되었으며, 실제로 그는 이후 중요한 계약을 성사시키며 사업에 큰 성과를 얻게 되었습니다. 이 꿈은 그에게 자신감과 행운을 가져다 준 좋은 징조로 여겨졌습니다. 사례 5. 어두운 바다를 바라보는 꿈 한 청년은 자신의 진로에 대해 깊은 고민을 하던 중 어두운 바다를 바라보는 꿈을 꾸었습니다. 그는 꿈 속에서 바다의 깊이를 알 수 없는 어둠에 사로잡혀 불안한 마음을 느꼈습니다. 이 꿈은 그의 내면 깊숙한 곳에 있는 두려움과 불확실성을 상징했으며, 그는 이를 계기로 자신의 감정을 직면하고 미래를 위해 필요한 결정을 내리기로 마음먹었습니다. 바다 꿈은 우리의 무의식과 감정을 깊이 반영하는 꿈으로 꿈을 꾸는 사람의 삶에서 중요한 메시지를 전달합니다. 바다 꿈을 통해 자신의 감정 상태를 파악하고, 이를 바탕으로 삶의 방향을 조정할 수 있는 기회로 삼는 것이 중요합니다. 특히 바다 꿈은 감정의 흐름과 변화를 나타내므로, 자신의 감정에 솔직해지고 그것을 받아들이는 것이 필요합니다. 바다 꿈을 꾼 후에는 꿈 속에서 느낀 감정과 상황을 잘 기억하고, 현재의 삶에서 어떤 변화나 도전이 필요한지 고민해보는 것이 좋습니다. 바다는 무한한 가능성과 도전을 상징함으로, 자신에게 주어진 기회와 변화에 열린 마음으로 대응하는 자세가 중요합니다. 바다 꿈을 긍정적인 성장의 기회로 삼고, 자신을 더 깊이 이해하고 발전시킬 수 있는 계기로 활용해보세요. 갑자기 물속에 빠지거나 큰 강물 내지 바다에 떨어지는 꿈. 크게 손해볼 일이 발생할 징조인 경우가 있으니 주의해야 한다. 이 강물이나 바다 위를 평지에서처럼 유유히 걸어가는 꿈. 어떤 사회적 사업 기반 또는 외국 시장 등에서 크게 성공한다. 강물이나 바다에 빠지는 꿈. 강물이나 바다에 빠지는 꿈을 꾸게 되면, 물에 빠지기만 하고 죽지 않으면 대개 정신적인 문제를 나타낸다. 즉, 자신감이나 가치관 상실을 뜻한다. 강이나 바다, 호수 등 물 위를 날아다니는 꿈. 예기치 않은 곤란이나 장애가 생겨 재물의 손실이 빚어지게 된다. 강이나 바다에 떠 내려가는 꿈. 신상의 죽음이 닥칠 꿈이다. 효류하는 인물이 뚜렷하면 그 사람이 불길하다. 강이나 바다에서 잡으려고 하던 물고기가 자기에게 뛰어오르는 꿈. 예상하지 못했던 행제할 일이 생기거나 사람을 구할 일이 생겨 명예를 얻게 됩니다. 강이나 바다에서 잡은 물고기를 놓아주는 꿈. 바라더니 돈, 재물, 삶 등을 잃게 되어 많은 손해를 보게 됩니다. 강이나 호수와 천 바다를 바라보는 꿈. 물이 맑고 잔잔하면 집안이 화평하고 경영하는 일이 번성, 안정되어 발전을 거두게 되며 파도가 일고 물결이 거칠게 추렁거리면 가정의 평화가 깨어지고 시끄러운 말썽이나 손재, 다툼 등 장애와 곤란을 치르게 된다. 거북이가 바다에서 하천으로 이동하여 육지로 올라오는 꿈. 구경기업 또는 해외에서의 일이 개인소유나 국내 일로 전환되어 크게 성공한다. 거북이를 바다에서 보는 꿈. 권세가나 인기인 아들을 둘 꿈이다. 그러나 거북이가 집으로 들어오면 난산을 암시. 거북이를 타고 바다를 건너가는 꿈. 만복과 행운이 가득할 꿈. 고래 등을 타고 바다를 떠다니는 꿈. 고래 등을 타고 바다를 떠다니는 꿈을 꾸게 되면 장차 훌륭하게 돼 인물을 낳을 태몽이다. 일반적인 경우 권세를 누리거나 좋은 배피를 얻게 된다. 고래가 넓은 바다를 가로지르며 물을 뿜어 올리는 꿈. 고래가 넓은 바다를 가로지르며 물을 뿜어 올리는 꿈을 꾸게 되면 고래는 장차 운세를 밝게 해주며 임신할 징조로도 풀이한다. 고래가 바다 위를 날아가는 꿈. 고래가 바다 위를 날아가는 꿈을 꾸게 되면 자신이나 그 소속 단체가 크게 번성한다. 고래가 바다에서 물을 뿜어내는 꿈. 새로운 상품을 개발하여 자사의 브랜드로 외국이 수출하게 된다. 고래를 타고 바다를 건너는 꿈. 학생의 경우 장학생으로 외국 명문대에 유학을 가거나 합격, 승진, 취직, 당선 등을 암시. 구름 낀 하늘이 거친 바다 위에 낮게 가라앉는 꿈. 구름 낀 하늘이 거친 바다 위에 낮게 가라앉는 꿈을 꾸게 되면 충동적으로 행동했다가는 큰 피해를 입거나 어두운 마음에 사로잡히게 되므로 주의해야 한다는 꿈이다. 깊은 바다 속에 있는 동굴을 본 꿈. 어떤 특수 권력 집단이나 사회단체에서 전문 연구소를 설치하게 된다. 어떤 모체가 되는 물질을 깊이 연구하게 된다. 직관력으로 사물을 끌 뚫는다. 깊은 바다 속에 조개가 보이는 꿈. 오래된 국보금 문화재를 발굴하거나 귀한 보물을 찾아낸다. 창조, 발견한다. 깊은 바다 속에서 금괴를 건져내는 꿈. 생산, 무역업에 투자하여 많은 돈을 벌게 된다. 깊은 바다 속에서 다이아몬드 원석을 건져내는 꿈. 깊은 흥문과 진리를 탐구하게 된다. 많은 돈이 생긴다. 깊은 바다 속에서 물뱀이 진주알을 몰고 나오는 꿈. 희귀한 문예작품을 창작하여 전시회에 출품하게 된다. 발명, 발굴 등의 길조이다. 깊은 바다 속에서 보물시계를 건져내는 꿈. 오래된 국보급 보물이나 유물을 발굴해낸다. 잃었던 것을 되찾는다. 깊은 바다에서 하얀 산호를 캐가지고 집으로 돌아오는 꿈. 신, 폐질환 환자의 병이 낫는다. 태몽으로 부인과 세댁은 임시를 하여 똘똘한 자식을 낳는다. 깔아놓은 외상값을 거두어들인다. 그저씨 펼쳐진 태평양 바다 위로 성큼성큼 걸어가는 꿈. 위대한 힘으로 권력과 대권을 휘어잡는다. 위대한 위협을 달성하고 출세한다. 넓은 바다 위를 걸어다니는 꿈. 매사에 하는 일이 잘 추진됨. 넓은 바다에서 수영을 하는 꿈. 바다나 강물에 파도가 거세면 가정. 사업에 풍파가 심하고 마음이 심란한 파란곡절이 생긴다. 넓은 바다에서 한가하게 헤엄치는 꿈. 넓은 바다에서 한가하게 헤엄치는 꿈은 자신의 능력이나 일에 자신감을 가지고 능력을 인정받으며 가정이나 사업이 모두 순조로움을 뜻한다. 아니면 해외나 자신이 몸담고 있는 곳보다 더 큰 곳으로 옮겨가게 된다. 넓은 바다에서 홀로 수영을 하는 꿈. 사업이 잘 되고 외국 유학이 순조롭게 진행되며 직장 등에서 혜택을 입거나 일이 잘 추진된다. 눈물이 흘러 강과 바다가 되는 꿈. 지금까지 마음먹었던 일들이 속 시원히 풀린다. 행제, 재물, 돈 연구, 문예창작, 수도 기원 등의 길조이다. 대형 어선이 바다에서 물고기를 못 잡는 꿈. 자사의 경영 전략과 기술 및 정부 부족으로 수출 경쟁력이 약화되고 오랜 기간에 걸쳐 어려움을 겪게 된다. 중단, 실패, 고난, 불경기 등의 불운이 닥친다. 동물이 강이나 바다 하천 같은 곳에서 헤엄치는 꿈. 자신의 일거리가 어떤 기관에서 잘 운영되거나 많은 사람을 만나거나 부하를 거느리게 된다. 주문생사를 맡고 일거리가 많아진다. 돼지를 타고 바다를 건너가는 꿈이나 이와 비슷한 꿈. 지금 마음먹은 대로 소화 성취하고 큰 대업을 이루게 된다. 무협, 재물, 횡재 등이 있다. 막은 폭포수가 떨어져 큰 바다가 되는 꿈. 국가가 발전하여 선진대열에 서게 된다. 어려움을 딛고 일어서서 대업을 성취하게 된다. 영세업으로부터 큰 기업으로 고속 발전하게 된다. 문어가 바다 위에서 놀다가 벼랑간 바다 속으로 사라지는 꿈. 생각지도 않은 일로 어려움을 겪게 된다. 물개가 바다 밑에서 수만 가지의 생선을 잡아 먹는 꿈. 생소 뜻이 왕성한 체력을 과시하게 된다. 행제, 발굴, 발명, 재물 등이 있다. 물개가 바다에서 떼를 지어 다니는 꿈. 어떤 체육단체에서 집단적으로 훈련을 받게 된다. 지방 공연, 출장, 여행 등을 가게 된다. 물개가 바다에서 멋진 재주를 부리는 꿈. 예술의 전당이나 문화의 공간에서 예술적 진술을 맛보게 된다. 명화 감상을 하게 된다. 물개가 바다에서 하늘 높이 뛰어오르려 하는 꿈. 뜻밖의 승진하여 출세하게 된다. 입학, 당선, 합격, 학위, 자격 취득, 성공 등이 있다. 바다 물길이 헌하게 트인 꿈. 국가 경제 부흥과 산업 발전으로 국력이 신장되고 해외 시장으로의 수출로 국위를 선양하며 국제 경쟁력 강화를 위해 온갖 여려와 성의를 다하게 된다. 국력 강화, 교통 발달, 무역 거래 활성화, 유통 등이 있다. 바다 밑에 방울 같은 산호가 앙증맞게 보이는 꿈. 실속 있는 계략으로 엄청난 일을 척척 해낸다. 알찬 행운의 열쇠가 보인다. 바다 밑으로 터널이 뚫려 보이는 꿈. 국제 경쟁력 강화를 위해 제품과 기술 혁신으로 선진 국제시장을 강타하여 끝뜻게 된다. 무척 어렵던 과업과 위협을 달성하고 국제사회의 회원이 된다. 바다 바람을 타고 하늘로 날아오르는 꿈. 입학, 승진, 합격, 당선, 승리 등의 쾌감을 맛본다. 일추월장, 입신양명한다. 바다 속으로 빠져 고래 뱃속으로 들어가는 꿈. 직장에서 승진하거나 큰 저택을 소유하게 됨. 바다 속에 훤히 들여다 보이는 꿈. 위대한 힘으로 관력, 대권을 휘어잡게 됨. 바다 위에 떠다니는 예쁜 장미꽃 다발을 건져낸 꿈. 예술에 관계된 훌륭한 인재를 발굴해내거나 한문화 공간에서 멋진 인연을 만나게 될 진초. 바다 한가운데 무덤이 있는 꿈. 어떤 회사가 해외에 영향을 주는 일을 하게 됨. 바다가 거울처럼 평온한 꿈. 바다가 거울처럼 평온한 꿈을 꾸게 되면 윗사람의 도움으로 순조롭게 출세한다. 바다가 거칠게 펼쳐진 꿈. 감정이 고조되고 정욕적인 것을 나타낸다. 바다가 출렁이는 꿈. 다툼이 생기기 쉬움. 바다가 파도도 일지 않고 하늘은 구름 한 점 없이 맑은 꿈. 만사가 형통하며 승승장구하여 출세하게 됨. 바다를 헤엄치는 꿈. 위기가 왕성하며 고생 끝에 명예를 얻게 될 길몽. 바다 속 깊이 헤엄쳐 들어갔다가 나오는 꿈. 깊고 심오한 학문과 진리를 탐구하여 새로운 자료를 얻어낸다. 제수대통이다. 바다 속 깊이에 있는 허화로운 산호 군체들이 환하게 보이는 꿈. 신기하고 오묘한 진리를 터득하고 새로운 물질을 발명하게 된다. 바다 속으로 빠지게 되어 고래의 뱃속으로 들어가는 꿈. 직장에서 높은 자리로 진급을 하게 되거나 거대한 저택을 소유하게 된다. 바다 속으로 침몰하는 꿈. 모든 고난을 이겨낼 수 있는 꿈. 바다 속의 환히 들여다 보이는 꿈. 오래된 선사시대에 유물과 보물을 발굴해낸다. 깊은 학문과 진리를 탐구한다. 사람의 마음속 깊이를 알게 된다. 바다에 가는 꿈. 타락하고 싶다든가 욕망이 원하는 대로 살고 싶다는 소망을 나타낸다. 바다에 떠 있는 군함이 웅장하고 위용있게 보이는 꿈. 국민의 대표자로 북회나 지방의 의등에 나아가게 되고 마음먹은 대로 대업을 이루고 소화성 취함. 바다에 빠지는 꿈. 강이나 바다 또는 호수에 빠지는 것은 어떤 세력권에 들어가는 것을 의미하는 경우가 많습니다. 구체적인 상징을 잘 따져봐야겠지만 맑은 바다에 빠지는 꿈은 길몽. 지저분한 바다에 빠지는 꿈은 흉몽이라가 간주되는 경우가 많이 있습니다. 바다에 정박한 군함이 웅장하고 위용스럽게 보이는 꿈. 국민이 뽑은 민의의 대표자로 국회나 지방의 의미에 입성하게 된다. 마음먹은 대로 대업을 성취하고 소화성취한다. 대망, 재물, 수출입 등이 있다. 바다에서 거북을 보는 꿈. 바다에서 거북을 보는 꿈을 꾸게 되면 관세가나 인기인 아들을 두게 된다. 바다에서 고래를 잡는 꿈. 우연히 무역업에 손을 뺀 것이 호황을 맞아 상장회사로 등극하게 된다. 바다에서 그물로 고기 잡는 꿈. 한꺼번에 많은 재물을 얻게 된다는 암시의 꿈. 바다에서 긴 미역파레 등을 가져오는 꿈. 어떤 사업장에서 재물과 관계되는 일에 부딪히게 된다. 바다에서 많은 고래가 뒤따라 오는 꿈. 자신보다 강한 세력에 억제당하고 핍박당하게 된다. 바다에서 상어같은 큰 물고기를 잡아서 배에 싣는 꿈. 공직에 나가 큰 이름을 남길 아들을 낳을 태몽. 바다에서 상어대가 노는 것을 보는 꿈. 자기 사업이 잘 추진되어 부하 명예를 얻게 됨. 바다에서 수영을 하다가 고래를 만나는 꿈. 상당한 실력자를 만나 도움을 받고 입신 출세를 한다. 행제, 돈이 생긴다. 바다에서 수영하는 꿈. 바다에서 수영하는 꿈을 꾸게 되면 마음의 상처가 해소될 길몽이다. 마음의 괴로움이 있으니 무언가 해결책을 찾아야 함시며 또는 성적인 행위나 소망, 임신을 암시하기도 한다. 바다에서 유유히 헤엄치면서 물을 뿜어올리는 고래를 본 꿈. 꿈 속에서 넓은 바다를 가로지르며 유유히 헤엄치면서 물을 뿜어올리는 고래를 보았다면 이 꿈은 운세가 밝아지거나 태몽이라고 풀이한다. 바다에서 조개 잡는 꿈. 미혼녀의 경우 혼담이 오가고 자신의 창작물을 남에게 보여주게 되며 임신한 사람은 여아를 낳기 쉽다. 아기가 장차 많은 재물, 사업체, 창작물 등을 성취시킬 사람이 된다. 바다에서 항해를 하고 있는 도중 고래가 백기를 인도하는 꿈. 위대한 협조자를 만나 자신의 사업체를 도와주게 되고 사업이 잘 추진되어 많은 돈을 모으게 된다. 바다에서 해가 떠오르는 것을 바라보는 꿈. 집안의 경사가 겹치고 사업이나 직장에서 좋은 일이 생김. 바다에서 헤엄을 치다가 순식간에 상어밥이 되어 몸이 산산조각 나는 꿈. 한때 좋았던 시절이 수포로 돌아가고 훈훈한 가정이 풍비박산되어 사랑하는 식구들이 뿔뿔이 흩어진다. 귀몽사몽 꿈속을 헤맨다. 바다 위에 떠다니는 장미꽃 다발을 건져 내는 꿈. 예술과 관련하여 훌륭한 인재를 발굴하거나 문화공간에서 멋진 인연을 만나게 됨. 배를 타고 먼바다에서 그물로 물고기를 잡는 꿈. 배를 타고 먼바다에서 그물로 물고기를 잡는 꿈을 꾸게 되면. 협력자의 도움으로 막대한 재물을 모은다. 상어가 바다에서 하늘 위로 솟구치는 꿈. 뜻밖의 승진을 하여 예약스타가 된다. 입하, 당선, 합격 등의 길조이다. 새우가 바다 위로 튀어오르는 꿈. 예체능에 매우 대기를 하다. 자신의 실력을 모두 발휘한다면 승산이 있다. 새우떼가 바다를 뒤덮는 꿈. 생산, 유통, 식품, 무역업 등에 투자하여 사업성과를 올리고 대기업으로 발전하게 된다. 재물과 돈이 많이 생긴다. 행제, 물품, 식품, 먹거리 등이 생긴다. 선장이 바다에 빠져 허적거리는 꿈. 자신이 처해 있는 주위 환경이 어지럽고 매우 어려움을 겪게 된다. 심한 파도가 치는 바다의 꿈. 이 꿈은 전형적인 여성 상해를 나타내고 있어서 이로 인해 집안의 다툼이 끊이지 않는다. 연어가 바다에서 놀다가 강물을 타고 냇가로 올라오는 꿈. 실제로 귀소본능과 같이 사람과 동물이 낳고 살던 고향을 찾아 새로운 문명과 씨앗을 낳는다. 귀향, 만남, 입학, 당선, 합격, 승진, 재물, 돈, 발전, 정보, 소식, 복귀, 유내 등이 있다. 용이 바다에서 승천하는 꿈. 사회적 기반을 발판으로 매사가 잘 풀리고 성공할 기회를 얻게 된. 자기가 소변을 누니까 갑자기 온통 오줌 바다가 된 꿈. 자기의 작은 힘의 도움으로 큰 세력을 움직이게 만든다. 자신이 물고기가 되어 바다에서 마음대로 헤엄치는 꿈. 연구, 탐험, 추리, 출세 등을 하게 된다. 자신이 보고 있는 가운데 바다나 강물의 파도가 거세지는 꿈. 가정생활의 바탄으로 이혼을 하거나 별거를 하게 된다. 사업의 재정, 경영의 어려운 상황이 계속되어 재산의 손실이 많아진다. 잔잔한 바다 위에 배가 떠 있거나 그 배를 타고 도착지에 닿는 꿈. 어려웠던 일들이 쉽게 풀리고 모든 일이 잘 해결된다. 잠수함을 타고 바다 속 깊이 여행하는 꿈. 깊이 있는 학문과 진리를 탐구하고 새로운 아이디어로 신상품을 개발하게 된. 조용한 바다의 꿈. 산이나 언덕 위에서 바라보는 바다가 조용하면 가정은 평화롭다. 큰 백상어를 타고 바다를 횡단하는 꿈. 어떤 사회단체나 조직의 장이 되어 희화의 부하를 많이 거느린다. 새로운 상품을 개발하여 멋진 브랜드로 외국 시장의 첫 선을 보인다. 큰 연어를 타고 바다에서 가로 거슬러 올라가는 꿈. 입신 출세하여 금이완양의 어깨춤을 추며 꿈에 그리던 고향을 찾아간다. 꿈과 희망이 있다. 태평양처럼 큰 바다를 헤엄쳐 건너가는 꿈이나 이와 비슷한 꿈. 지금까지 바라고 있던 소망이 달성되고 큰 대업을 성취하게 된다. 폭포수가 떨어져 큰 바다가 된 꿈. 어려움을 딛고 일어나 대업을 성취하고 나날이 발전하게 된. 푸른 바다 위에 떠 있는 예쁜 장미 꽃다발을 건져내는 꿈. 훌륭하고 예술성이 있는 인재를 발견한다. 문화의 공간에서 멋진 애인을 만난다. 푸른 바다나 강물이 잔잔하게 흘러가는 꿈. 장차북이 번창하고 재물과 명예가 크게 증대될 것이다. 하천이나 강으로 떠내려가거나 바다 위에서 정처 없이 표류하고 있는 꿈. 집안에 도려난 불상사나 칠병. 사고 등 좋지 못한 액화가 발생되거나 손재와 경영사의 파탄을 겪게 된다. 해초류를 바다에서 건져온 꿈. 어떤 단체에서 재물과 관계되는 일로 시비가 생긴다. 혼자서 배를 타고 강이나 호수 또는 바다를 건너가는 꿈. 주위가 상승하고 친구분이 열리며 귀인을 만나 큰 도움을 입게 된다. 홍수가 나 온통 물바다가 된 꿈. 부부싸움이 생기거나 만사가 뜻대로 되지 않는다.